나는 15년 동안 오로지 손님이 어떻게 하면 불편하지 않을까 심전 있잖아. 나는 화장실에 있지. 혹시 식당에 뭐 빨간 거 먹다가 김치국물 튄 거 있지. 내가 처음으로 그거 잘 지워지는 거 칫솔이랑 나다고 이거 지우게끔 해놨다. 그리고 심지어 드라기까지 말렸어. 남자랑 이렇게 있는데 창피하잖아. 그거 말리라고. 그리고 고데기도 놔뒀지. 여자분들 생리대까지 다 놔두고 나는 가글 있지. 가글부터 해서 심지어 어떤 여자분들은 남의 화장실 못 쓴대. 자기 집으로 간대. 내가 이런 거 만들어줬지. 화장실을 궁궐로 만들었다니까. 그 없는 돈에서 내가 그 정도로 하나하나 세심하게 다 신경 썼어.